އަޅުގަނޑު މީ ހާ އަލިފް މީހެއް. ދެން ހާ އަލިފްގެ ވެސް އެއްރަށް އަނެއް ރަށާ ތަފާތު ހުންނާނެ. އެހެމަ އެންމެ ކައިރިން ޖެހިގެން އޮންނަ އަތޮޅުގެ ބައެއް އާދަތަކާ އަޅުގަނޑުމެން އަތޮޅުގެ އާދަކާދަތަކާ ތަފާތު ހުންނާނެ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑުމެންގެ އޭރުގެ ދިރިއުޅުން ހުރީ މިހާރުގެ ދިރިއުޅުމާ އަޅާ ބަލާއިރު ތަންކޮޅެއް އާދައިގެ ފެންވަރެއްގަ. އެހެންނަމަވެސް އޭރުގެ ދިރިއުޅުމުގަ ވެސް އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފާވެރިކަމެއް އޮވޭ. އެކަކު އަނެކަކާ ގުޅުން ވަރަށް ރަނގަޅު. އެކެއްގެ ހާލު އަނެކަކު ބެލުން ވަރަށް ބޮޑަށް އޮވޭ. ދެން އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ އޮތް ވަރަށް ރީތި، ވަރަށް ބޭނުންތެރި އާދައެއް ވެރިންނަށް ކިޔަމަންތެރިކަން އަދާ ކުރުމުގެ އާދަ. އެއީ ރަށްރަށުގެ ކަތީބުންނަށް ތިއްބަވާ ބޭފުޅުންނަކީ ރައްޔިތުންގެ ހާލު ވަރަށް ރަނގަޅަށް ބައްލަވާ، އެމީހުންގެ ފަރިޔާދުތަކާގެން އެކަންތައްތައް ފުއްދާ ދެއްވުމުގަ ކުރިއަށް ހިންގެވި ބޭފުޅުންތަކެއް. ދެން ރަށްރަށުގެ ކަތީބުން އޭރު މަޤާމަށް ވަޑައިގަންނަވަނީ ވަރަށް ހަރުދަނާ އުސޫލެއްގެ މަތިން. އެންމެ ފުރަތަމަ ރާއްޖޭ ރަށްރަށުގެ ވެރިން ކަނޑައެޅުއްވުމުގަ އޮތް ދެތިން ގޮތެއްގެ ތެރެއިން އެއްގޮތަކީ، މާލޭގެ ކޮންމެސް އިއްޒަތްތެރި ބޭފުޅަކު ވަޑައިގަންނަވާ، ރައްޔިތުން އެއްކުރައްވާފަ، މިރަށުގެ ވެރިޔަކަށް ލާން ރައްޔިތުންނަށް ފެންނަނީ ކާކުތޯ ބެއްލެވުން. މިހާރު މިކިޔާ ޑިމޮކްރަސީއާ ވަރަށް ގުޅުންހުރި އުސޫލެއް ކަންނޭނގެ. ދެން އޭގެ ތެރެއިން ރައްޔިތުން އެންމެ ކަމުދާ ކަމަށް ނަގާ މީހަކު އެ ރަށުގެ ވެރިމީހާ ކަމަށް ސަރުކާރުން ހަމަޖައްސަވާ ދެއްވަނީ. ދެން ދެވަނަ ގޮތަކީ އިހުހުރި ކަތީބު އަވަހާރަވީމާ، ދެން އޭނާގެ ކަމަށް ލާއިޤު ދަރިފުޅަކު ހުރެއްޖިއްޔާ އޭނަޔަށް ކަތީބުކަން ދެއްވުން. ދެން ތިންވަނަ ގޮތަކީ ރަށުގެ ހަރަކާތްތަކުގަ، އާންމު ރައްޔިތުންނާ ގުޅޭ މަސައްކަތްތަކުގަ، އަދި ސަރުކާރުން އަންގާ އެންގުންތަކުގަ އެމީހެއްގެ ބޭނުން ބޮޑަށް ހިފޭ ހަރަކާތްތެރި ކަމަށް ޤާބިލު މީހަކު ހުރެއްޖިއްޔާ އެމީހަކަށް ކަތީބުކަން ދެއްވުން. މި ދެތިން ގޮތަކަށް އޭރު ވަޒީފާ ދެއްވާ އުޅުއްވި. އެ ކޮންމެ ގޮތަކަށް ވަޒީފާ ދެއްވި ނަމަވެސް، އެމީހަކު އެއީ އެކަމަށް އެކަށީގެންވާ ވަކި ކަހަލަ ފެންވަރުތަކެއް ހުރި މީހަކުތޯ ބައްލަވާނެ. ދެން އޭރަކީ މިހާރުހާ މި ޒަމާނުގެ ޢިލްމު އޮތް ދުވަސްވަރެއް ނޫން. އޭރުގެ އެންމެ ބޮޑު އެއްކަމަކަށް މި އޮންނަނީ އިމާމްވެ ނަމާދު ކުރުން، ހުކުރު ނަމާދު، ޢީދު ނަމާދު، ކޭތަ ނަމާދު ކުރަން އެމީހަކަށް އެނގުން. ދެން އިސްލާމް ދީނުގެ ޙުކުމްތަކުގެ ބައެއް މިންވަރު އެނގުން، ލިޔަން ކިޔަން އެނގުން. ދެން މިކަހަލަ ވަރަށް އާދައިގެ ފެންވަރެއްގެ ކަންތައްތައް ހުންނާނެ. ހިސާބު ކިތާބުގެ ގޮތުން ވެސް އެއްކޮށް ކަނޑާ ގުނަކޮށް ގެއްލާ، ތިން މައިގަނޑު ވިޔަ ކިޔާ ވިޔައެއް ހަދާލަން އެނގި، އެހާކަން ހާވަރު ވެއްޖެ އެމީހާ އެއީ ކަމަށް އެކަށީގެންވާ މީހެއް. ކޮންމެ ގޮތަކަށް ވަޒީފާ ދިން ނަމަވެސް، އެމީހާގެ އެ ފެންވަރު ހުރިތޯ ބައްލަވާފަ، އޭނާ ކިބާގެ ފެންވަރު ހުރިކަމަށް ސަރުކާރަށް ޤަބޫލު ކުރެއްވުނީމަ ދެން އޭނަޔަށް ވަޒީފާ ދެއްވަނީ. އެންމެ އިހު ޒަމާނުގެ ވަޒީފާ ދެއްވާ އުޅުއްވި ފަތްކޮޅަކުން ކަތީބުންނަށްވެސް، ކުޑަ ކަތީބުންނަށްވެސް، މުދިމުންނަށްވެސް. ދެން އެދުވަސްވަރު ރައްޔިތުން ކުރިމަތީގަ ވެރިންގެ ޤަދަރާ އަގު ވަރަށް ބޮޑަށް ހިފެހެއްޓި އޮތް ކަމެއް މިދެންނެވި ދެތިން ކަންތައް އެމީހުންގެ ފަރާތުން ޚިދްމަތެއް ގޮތުގަ ލިބެމުން ދިޔުން. އެއީ އެމީހުންނަށް ޤަބޫލު ކުރެވޭ އިމާމްވެ ހުކުރުކޮށް، ނަމާދުކޮށް މިހެން ހަދާ މީހާ އެއީ މާތް މީހެއްކަން. ދެން ހަމަ އެއާއެކީގަ މީހުން މަރުވީމަ އެމީހާގެ ޖަނާޒާގެ ކަންތައްތައް ކޮށް، އެމީހާ ވަޅުލާ މި ހުރިހާ ކަމެއްގަ ކަތީބުން އެ އުޅުއްވާ އުޅުއްވުން. ބައެއްފަހަރަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހާލަތު ހުންނަ ގޮތުން ކަތީބަކާ މެދުގަވެސް އާންމު ރައްޔިތުން މީހަކު ހިތުގަ ހަމަނުޖެހުމެއް އުފެދިދާނެ، ރުޅިވެރިކަމެއް އުފެދިދާނެ. އެހެން ނަމަވެސް ދިމާވާ މިދެންނެވި ކަހަލަ ހާލަތުގަ، މިސާލަކަށް އަޅުގަނޑު ރަށުގެ ކަތީބާ ދޭތެރޭގަ ހިތްހަމަނުޖެހިފަ ހުއްޓާ އަޅުގަނޑުގެ ބައްޕަ ނިޔާވެދާނެ. ނިޔާވީމަ ދެން ކަތީބު އެތަނަށް އެ ދުރުވެ އުޅުއްވާއިރު އަޅުގަނޑުގެ މައްޗަށް އެއްކޮށް ހިތްހަމަނުޖެހުމުގެ އެއްވެސް އަސަރެއް ނުހުންނާނެ އިނގޭތަ؟ އޭނަގެ ވާޖިބެއްގެ ގޮތުންނާ އަދި ދީނީ ވާޖިބެއް ގޮތުން ކުރައްވާނީ ވަރަށް އިޚްލާޞްތެރިކަމާ، ވަރަށް އޯގާވެރިކަމާ އެކީގަ ކުރައްވާނެ. އެހިސާބުން އެއްކަލަ ކުރިން އެ ދެމެދުގެ ކިލަނބުކަން ވެސް މުޅިން ފިލައިގެން ދޭ. އެކަންކަން ރަނގަޅުވޭ. ހަމަ އެއާއެކީ ކޮންމެސް މީހަކަށް ބަލި ހާލެއް ޖެހިދާނެ. އެ ދުވަސްވަރަކީ އަޅުގަނޑުމެން ވަޅި ފުރޮވެން ވަރަށް މަސައްކަތް ކުރި ދުވަސްވަރު. އެހެންވީމަ ހަމަ ކުއްލިއަކަށް މީހެއްގެ ތަނެއް ކަނޑައިގެން ގޮސް ބޮޑު ގެއްލުމެއް ލިބި ތަނަކުން ވެއްޓި އަބަދު ރުއް އަރާ މީހުން އުޅޭނެ، ރުކު އަޅާ މީހުން އުޅޭނެ. އެކަހަލަ ގެއްލުމެއް ލިބުނަސް އެންމެ ފުރަތަމަ އެމީހެއް އެހީތެރިވެދޭން އެތަނަށް ވަޑައިގަންނަވާނެ ރަށުގެ ކަތީބު. އެހެންވީމަ ކަތީބުންނަކީ ހަމަ އެމީހުންގެ ބައްޕައިން ކަހަލަ ދައުރެއް އަދާކުރި ބައެއް. ހަމަ އެއާއެކީގަ އަޅުގަނޑު މި މަޤާމުގަ ފާހަގަކޮށްލަން ބޭނުން ރައްޔިތުން ވެރިންނަށް އެ ކުރި އިޙްތިރާމް ވެސް. އިނގޭތަ؟ މިސާލަކަށް އެ ދުވަސްވަރު ވަރަށް ގިނައިން ކުރަން ޖެހޭ ކަމެއް ބަންޑާރަ ދަތުރު. ބަންޑާރަ ދަތުރަކީ ސަރުކާރުގެ ފަރާތުން ނުވަތަ ރައްޔިތުންގެ ފަރާތުން ކޮންމެހެން އެއްތަނުން އަނެއްތަނަށް ގޮސްގެން ކުރަން ޖެހޭ ކަންތައްތައް ކުރުމަށްޓަކާ އެއްރަށުން އަނެއް ރަށަށް ކުރާ ދަތުރު. އެ ދަތުރުތައް ކުރާ ރަށެއްގެ ވެރިޔަކު އެ ދަތުރެއްގެ ބައިވެރިވެވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، ފަޅުވެރިން ދަތުރަށް ތައްޔާރުކޮށްގެން އޭރު ހިޔާކުރަން ދޯނި ދަމާނެ ރިޔާ މަތިން. ރިޔާ ދަމާގެން އެމީހުން ދޯންޏަށް އަރާ ތިބޭނެ. ކަތީބު ތައްޔާރުވެވަޑައިގަންނަވާގެން ވަޑައިގަންނަވާހާ އިރެއް ވަންދެން އެ ތިބޭ ތިބުމުގަ ކިތަންމެ ލަސްވިޔަސް އެއްގޮތަކަށް ހިތްހަމަނުޖެހިގެން ޝަކުވާގެ ވާހަކައެއް ނުދައްކާނެ. އެމީހުން ދެކޭ ގޮތުގަ އެމީހުންގެ ވެރިމީހާއަށް އެމީހުން އިޙްތިރާމް ކުރުމަށް ގޮތުން ތިބެން ޖެހޭނެ. އެ ކަތީބުގެ ނުވަތަ ވެރިމީހާގެ ޒިންމާޔާ މަސްއޫލިއްޔަތު އޮންނަ ގޮތުން އެބޭފުޅަކަށް ވަޑައިގެންނެވުމުގަ ލަސްފުޅުވާ ކިތަންމެ ގޮތްތަކެއް ދިމާވެދާނެ. އެހެންވީމަ އެކަން އެމީހުން ގަބޫލުކޮށްގެން އޭރު ތިބޭނެ. ދެން ދަންނަވަންތޯ ވަރަށް ގިނަ ރަށަކީ ފާލަން ނުހުންނަ ރަށްރަށް. ފާލަން ހުންނަ ރަށެއް ވަރަށް މަދުވާނެ. ފާލަން އަޅަން ފެށުނީވެސް ތަންކޮޅެއް ފަހުން، 1950ގެ އަހަރުތަކާ ހަމަޔަށް ފެށި. އޭގެ ކުރިން ފާލަމެއް ނުހުރޭ. އެހެންވީމަ ކަތީބު ދޯންޏަށް އަރާ ވަޑައިގަންނަވާނެ އެކަމަކު ހަމަ ފިޔަވަޅު ތިލާގަސް ފެން ނުޖެހޭ. ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން މީހަކު ހަމަ އުފުއްލާލާގެން ކޮނޑު ކޮނޑު މަތިން ގެނެސް ދޯންޏަށް ލާނެ. ދެން އެއީ މިސާލެއް އަޅުގަނޑު ދެންނެވި. ދެން އަދި އޭގެ އިތުރަށްވެސް ކަތީބު ކަމަށް މަގުމަތިން ދުރުވާ ކަމަށް ވަންޏާ، ވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، އާންމުންގެ މީހުން އެއްފަރާތަށް ޖެހިލާ ތަންވެސް ދޭނެ. އަދި ބައެއްފަހަރަށް މަޖާކުރުމާ، އަދި ހިތްހަމަނުޖެހިގެން ބައެއް މީހުން ދެމީހުން ދެމެދު ހިނގާ މަޖާ ވާހަކަ ނުވަތަ ޒުވާބުގަ އަޑުގަދަވެގެން އުޅޭ ގޮތެއްގަސް ކަތީބު ހަމަ ދުރުން ފެނުނަސް ބުނާނެ، ކަތީބެއް ދުރުވޭ، ކަތީބެއް ދުރުވޭ. ދެން އެ ނިމުނު ހިސާބުން އަޑުވެސް މަޑުވާނެ އިނގޭ. އެހެން އެކަހަލަ ކިޔަމަންތެރި، ފަސޭހަ ދިރިއުޅުމެއް އޭރު އަޅުގަނޑުމެން އުޅެމުން އައީ. ދެން އޮތީ އަޅުގަނޑުމެންގެ ތަޢުލީމީ ކަންތައްތައް އެ ދުވަސްވަރު އޮތްގޮތް ވަރަށް އާދައިގެ ގޮތަކަށް އޮތީ އިނގޭތަ؟ ވަރަށް އާދައިގެ ގޮތަކަށް އޮތީ. އަޅުގަނޑު ދެންމެ ކުރިން އިޝާރާތްކޮށްލި 1950ގެ އަހަރުތަކުގެ ކުރިން ނިޒާމީ ތަޢުލީމެއް ހަމަ އެއްގޮތަކަށް ވެސް ނޯވޭ އަޅުގަނޑަށް ދެންނެވޭނެ. ދެން އެހިސާބުން ރަށްރަށުގަ ކިޔަވައިދިނުމުގެ ކަންތައްތައް ފެށުނު. އޭގެ ކުރިން ރަށްރަށުގެ ހުންނާނެ ކިޔަވައިދޭ ގޭގެ. އެ ގޭގެ ކިޔަވައިދޭން ތިބޭނީ އަންހެނަކު ވިއްޔާ އެދުރު ދައިތަ، ފިރިހެނަކު ވިއްޔާ އެދުރު ބޭބެ. އެވެސް ވަރަށް އިޙްތިރާމް ލިބިގެންވާ މީހެއް، އޭނަ ކިޔަވައިދޭނެ. ދެން އޭގެ އިތުރަށް ބައެއް ރަށްރަށުގެ ކަތީބުން ވަރަށް މަދު އަދަދަކަށް ބައެއް ކުދިންނަށް ހިސާބު ޖަހާދީ، ތާނަ އަރަބި ފޮޅުވަތި އަޅައިގެން ލިޔަން ދަސްކޮށްދީ އެކަހަލަ ކަންތައްތައް ކޮށްފާނެ. ދެން އެހެންވީމަ، އެ ދުވަސްވަރު ތަޢުލީމީ ކަންތައްތައް އޮތީ އެކަހަލަ ހީނަރު ގޮތަކަށް. ދެން ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ބަލި ހާލަތެއް މީހަކު ޖެހިއްޖިއްޔާ، އެމީހަކަށް ކުރަންޖެހޭ ބޭސްފަރުވާ ކުރުމުގަ ހަމަ ވަރަށް ގިނަ ރަށުގެ ކަތީބުންނަކީ ކޮންމެސް ވަރަކަށް އެކަންކަން ކުރަން ދެނެވަޑައިގަންނަވާ ބޭފުޅުން. ދެން އަދި އެނގިވަޑައި ނުގަންނަވާ ކަމަށް ވިޔަސް، ދެން އެރަށަކު ހުންނަ ބޭސްވެރިޔަކު ލައްވާ އެކަން ކުރުވުމުގަވެސް ހަމަ ކަތީބު ހުންނަވާނެ ވަރަށް އިސްކޮށް. ދެން އެހެންވީމަ ބޭސްފަރުވާ ކަންތަކާ، ތަޢުލީމީ ކަންތައްތަކާ، ދެން އޮތީ ވިޔަފާރި. ވިޔަފާރިއަށް ބަލާފިއްޔާ އަޅުގަނޑުމެން ތެރޭގަ އޭރު އޮތީ ތަކެއްޗަށް ތަކެތި ބަދަލުކުރުމުގެ ވިޔަފާރި. ފައިސާއެއް ނޫން. މަސް ބާނާނެ. މަސް ބާނާގެން އައިމަ މަސް ކިރީމަ އެ މަހަށް ދޭނީ ބޭނުންވާ ހަނޑޫ ހަކުރު ނޫނީ ކޮންމެސް އެހެން އެއްޗެއް ބޭނުންވިޔާ އެ އެއްޗެއް. ދެން ދަނޑުވެރިކަން ކުރާ މީހުން ތިބޭނެ. އެމީހުން ވެސް އެ އުފައްދާ އެއްޗަކުން ލިބޭ ގޮވާމުން ބައެއް ފަހަރަށް އެ ގޮވާމުގެ ބާވަތްތައް ބަދަލުކޮށްފާނެ މަހަށް ވެސް. އަދި ރޯނު ވަށާގެން އެ ރޯނު ދީފަ ގެންފާނެ މޭވާގެ ބާވަތްތައް ވެސް. ވަރަށް ގިނަ ރަށުން ދޮންކޭލާ، ބަނބުކޭލާ، ކަށިކޭލާ މި ކަހަލަ އެއްޗެހި ގަންނާނެ. އެ ގަންނައިރު މަސްވެރި ރަށުގެ މީހުން ރިހާކުރު ދީފަ އެއްޗެހި ގެންފާނެ. ބަޅޯމަސް ދީފަ ގެންފާނެ. ރޯނު ވަށާ ފަންގި ވެންނަ ރަށުގެ ފަންގި ދީފަ އެއްޗެހި ގެންފާނެ. އެކަހަލަ ގޮތަކަށް ބޮޑަށް އެކަންކަން އޮތީ. ކާޑުގެއަށްވެސް ހަމަ ރޯނާ، ބޮއްޔާ، ފަންގިޔާ ދައްކާގެން ކާޑު ގެނެސްގެން ކާބޮއެ ހަދާނެ. ދެން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ވިޔަފާރީގެ ކަންތައްތަކުގަ އެންމެ ބޮޑު ބަދަލެއް ގެނައި އެއްބަޔަކީ މިތާގަ ތިބި ވޯރާ ވިޔަފާރިވެރިން. އެމީހުންނަކީ ވިޔަފާރި ކަންތައް ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ކޮށްގެން ރާއްޖޭގެ ރައްޔިތުންނަށް އެމީހުން ވިޔަފާރީގެ ތެރެއިން ބޮޑެތި ގެއްލުންތަކެއް ވެސް އުފުލަން ޖެހުނު ބައެއް. އެމީހުންގެ ވިޔަފާރީގަ ކޮށް އުޅުނު އެއްކަމަކީ މަސް ކިރާއިރު ކިރުމުގަ މަކަރު ހެދުން. ވަރަށް ގިނައިން ކުރާ ކަމެއް އެއީ. ދެން އެ މަސް ގެންނައިރުސް ހަދާ މަކަރު ހުރޭ. އަޅުގަނޑު މީ އެކަންކަން ހަމަ ލޮލުން ދުށް މީހެކޭ ދަންނަވަން ޖެހެނީ އިނގޭތަ؟ ބުނެފާނެ ތިމަންނަމެން ކަލޭމެންނަށް ދޭނަމޭ ހަންދަރަކަށް 150 ރުފިޔާ. ދެން އެގޮތަށް 150 ރުފިޔާ ހަންދަރަކަށް ދޭން ބުނެގެން މަސް ބާލާފަ ގެނެސް ފިހާރަ ތަޅުންގަނޑު ޖަހާފަ ތަނުން ބުނެފާނެ މާ ބަސްތާ ކުދިކޮށް ނެތި ހެން 150 ނުލިބޭނެ، 140 ދޭން. ދެން އެ މީހުން އަނެއްކާ އެކަމަށް ނުރުހިގެން އެ މަސްތައް އަލުން ތަނަކަށް އުފުލަން ވެއްޖެ ވަރަށް ބޮޑު ކަމެއް ނޫންތޯ އެ. ކޮނޑުމަތިން އުފުލާނެ. ޕިކަޕެއް ލޮރިއެއް ނުހުންނަ. ދެން ނެތް މީހާ ބުނެފާނެ ދެން ނުއެއް ގެންދެވޭނެ ދެން ކިރާށޭ. އެދިޔަ އެއްބައި. ދެން ކިރާއިރުސް މި ދަންނަވާ މަކަރު ހަދާނެ. އަދި އެވަރަކުން ސޭ މަކަރު ކަންތައް ނުއެއް ނިމޭނެ. ދެން މި ހަދާ ގޮތަކީ ވަކިވަރަކަށް ހަނޑޫ ދޭނެ. ހަނޑޫ ދިނީ ހުރިހާ މަހަކަސް ބުނާ ހަނޑޫ ދީފާނަމޭ. އެމީހުން އެނގޭނެ މަހަށް ލިބޭ ހުރިހާ ހަނޑޫ އެމީހުން ދަތުރު ކޮށްފަ އަންނަ ބައްތެލި ފަހަރަށް ނާރާނެކަން. ދެން ނެތް ބުނާނެ ބައްތިއަކަށް ތިޔަ ހަނޑޫ ދެން ނާރާނެ. ބުނީމަ ދެން ސިޓީ ގެންދާށޭ. ދެން ދޭނެ ސިޓީ. ސިޓީ ލިޔާނީ އެމީހުންގެ ބަހުން. އެ ލިޔެފަ އޮންނަ އެއްޗެއް އަޅުގަނޑަކަށެއް ނޭނގޭނެ. އަޅުގަނޑުމެންގެ އާންމުންގެ ދިރިއުޅުމުގެ ހާލަތާ އަދި މިކަހަލަ ކަންތަކަށް ރައްކާތެރިކަން ހުންނަ ވައުދުގެ ސިޓީއެއް. ކިޔަތަ؟ ވައުދުގެ ސިޓީއެއް. ނޫން، ނޫން. އެ ސިޓީއަކީ ބާކީ މިތާނގަ މިހާ އެއްޗެތި އެބަ އޮތްކަން. ފަހުން ދޭން. ދެން ފަހުން ދޭން. ފަހުން ދޭން އެއްޗެއް އޮތް އަދަދު. އެކަމް މިދެންނެވި އެމީހުންގެ ބަހުން އެ ލިޔެފަ ހުންނާނެ. ދެން އެ ލިޔެފަ އޮންނަ އެއްޗެއް އަޅުގަނޑަކަށެއް ނޭނގޭނެ. ދެން ބައެއް މީހުންނަށް މިދަންނަވާ ދިރިއުޅުމުގެ ހާލަތު ހުންނަ ގޮތުން އެ ސިޓީ ގެއްލިދާނެ. ދެން އައިސްގެން ކިތަންމެ ވަރަކަށް ވާހަކަ ދެއްކިޔަސް އެ ސިޓީ ފެންނަން ނެތިޔަކާ އެއްޗެއް ނުދޭނެ. 126 ބަސްތާ ހަނޑޫ ލިޔެފަ އޮންނަ ސިޓީ ގެންގޮސް ފަހުން އައިމަ ބުނާނެ ބޭބެ މީ މިއޮތީ 12 ބަސްތާއޭ. ދެން އޭނަ ބުނާނެ ނޫނެކޭ 26 ބަސްތާ އޮންނާނެ ހަމަ. ސޭޓު ބުނީމެއްނުހޭ 26 ބަސްތާއޭ މި ލިޔަނީ 26. ނޫނެކޭ މިއޮތީ ނުހޭ 12 ބަސްތާ ލިޔެފަ. ދެން 12 ބަސްތާ ނޫނެކޭ ނުލިބޭނެ. މިކަހަލަ ގެއްލުމަސް ބައިވަރު. ދެން މިހިން މިކަންކަން ހިނގަން ފެށީމަ އޭރު އަޅުގަނޑު ހަނދާންވަނީ ކަސްޓަމުން ނޫނީ ޕަރމިޓް ނުކޮށްމެސް ތަނަކުން ދެން ފަހުން ކާތިބުން ފޮނުއްވި. ކާތިބުން ފޮނުއްވައިގެން މިހިން ލިޔަންޖެހޭ ސިޓީތައް ސަރުކާރުން ލިޔެދެއްވުމުގަ މެދުވެރިއެއްގެ ބައި ކުޅުއްވި. އެހެން ގޮސް ދެން އެ ދުވަސްވަރު އެމީހުންނަށް އެ މަސް ކިރާގެން ކޮންމެސް ވަރަކަށް ފައިސާއާ އެއްޗެތި ލިބުނީމާ އަޅުގަނޑުމެންގެ ރާއްޖެތެރޭގަސް ފައިސާއިން އެއްޗެތި ގަތުމުގެ ކަންތައް ފެށިގެން ދިޔަ. އަނެއްކާ ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ތެރޭގަ އެ ތަދުތަކުގެ ތެރޭގަ އުފެއްދި ކާޑުގެތައް ވެސް ފަހުން އުވާލެވި، ކާޑުގެ އުސޫލު ނެތި އެ ހިސާބަށް ދިޔާމަ އައީސް ވަރަށް ބޮޑު ބަދަލެއް. ދެން އައިސް ފަހުން ވޯރާ ވިޔަފާރިވެރިން މިތަނުން ފޮނުވާލެއްވީމަ، ދެން އެއާ ވިޔަފާރީގެ މިނިވަންކަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ދިރިއުޅުމަށް ބަދަލުތަކެއް ގެނެސްދިން. އެ ހަގީގަތުގަ މި ސިޔާސީ މިނިވަންކަން، އަޅުގަނޑުމެންނަށް މި ސިޔާސީ މިނިވަންކަން 1965 ޖުލައި 26 ދެއްތޯ. އައިމަ އެއީ ކިހާ ވަރެއްގެ ކަމެއްކަން ވަޒަން ކުރަން އެނގޭ މީހުން މާ ގިނައެއް ނޫން. އޭރު އާންމުކޮށް އެމީހުންނަށް ބޭނުންވަނީ އަޅުގަނޑު ކުރިން މި އިޝާރާތް ކުރި ރޮނގުތަކުގެ ކުރިއެރުމާ، ތަރައްޤީއާ، ފަސޭހަތަކާ، ލުއިތަކާ މިކަންކަން. ސިޔާސީ ގޮތުން މިއަންނަ މިނިވަންކަމަކީ ކިހާ ވަރެއްގެ ކަމެއްކަން އެނގޭ މީހުން މަދު. އެކަމަށް އެނގޭ ބަޔަކުސް ތިބޭ. އެ އެނގޭ މީހުންނަށް އެނގޭ މި ސިޔާސީ މިނިވަންކަން ލިބުނީމާ ތިމަންނަމެންގެ ޤައުމު ކުރިން ބަނދެވިފައި ބަނދެވުމަކުން މި ސަލާމަތްވީކަން، އަމިއްލަ މިނިވަންކަމާއެކީ ކުރިއަށް ދެވޭނެކަން އެނގުނީމަ އެމީހުން އެ ކުރާ އުފާ އެ ކުރަނީ ހަގީގަތުގަސް އެނގިގެން. ދެން ތިބި ގިނަ މީހުން އުފާ ކުރަމުން އައީ، އެމީހުންގެ މައްޗަށް ތިބި މީހުން އުފާ ކުރާތީ ތިމަންނަމެން ސިޔާސީ މިނިވަންކަން ލިބިއްޖެ ކިޔާފަ ކުރާ އުފާ. އެކަމަށް އެމީހުންނަކަށް ނޭނގެ މި ވަނީ ކީއްކަމެއް. އެކަމަކު އެންމެންސް އުފާ ކުރޭ. ދެން ތިމަންނަމެން މިނިވަން ވިއްޔޭ، މިނިވަން ބައެކޭ މީ. އެ މިނިވަން ބައެކޭ ބުނީމަ އެނގޭ ކޮންމެސް ވަރެއް ހުރޭ މިނިވަން ވީމަ ވާ ގޮތް. އެހެންވީމަ، އެމީހުންނަށް ސިޔާސީ މިނިވަންކަން ލިބުނުއިރު، ސިޔާސީ މިނިވަންކަމުގެ އަގު ވަޒަން ކުރަން އެނގުނީ ތަންކޮޅެއް ކުޑަކޮށް އަޅުގަނޑު ދަންނަވާނެ. އެކަމަކު ދެން އެ މިނިވަންކަމާ އެކީގަ އަޅުގަނޑުމެންގެ ތެރެއަށް މާ ލަސްތަކެއް ނުވެ ތަފާތު ކުރިއެރުންތައް އަންނަން ފަށައިފި. ދެން މަޑުމަޑުން ރަށްރަށުގެ ކަތީބުންނަށް ވެސް އޭރު މަސްބައި ކަނޑުބާލައްވާ މުސާރަ ދެއްވަން ފައްޓަވައިފި. ދެން އެ ދެން ހަމަ އެއް ހަރުފަތަކަށް ފަހު އަނެއް ހަރުފަތެއް ގިރާ ކުރަމުން އައިސް، ދެން ތަޢުލީމީ ނިޒާމު ވެސް ފަހުން ހަރުދަނާވެ، ޞިއްޙީ ޚިދުމަތްތައް ވެސް ރަނގަޅުވެ، ދެން އަޅުގަނޑުމެން މިއަދު މިތިބި ހިސާބަށް އާދެވުނީ ލައްކަ ފުޅާ، ލައްކަ ދިގު މަގުތަކެއް ހުރަސްކޮށްގެން، ލައްކަ އުސް ހަރުފަތްތަކެއް ގިރާކޮށްގެން. އެކަމަކު ދެން މިހާރު އަޅުގަނޑުމެން މިތިބީ 50 އަހަރު ފުރުނުއިރު މިނިވަންކަމަށް ރަސްމީ ގޮތުން ފުދެންވީ ހުރިހާ ތަޞައްރަފެއް ފުދިފަ. ދެން އަޅުގަނޑުމެންގެ ސުވާލަކީ މިހާރު މިނިވަންކަމަށް 50 އަހަރު ފުރުނުއިރު، މީ ފަހަރެއްގަ މައުޟޫޢުން ބޭރު ވާހަކަވެސް ވެދާނެ ކަންނޭނގެ. 50 އަހަރު ފުރުނުއިރު އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ މިނިވަންކަން ހިފަހައްޓަން އެބަ އެނގޭބާއޭ؟ މި ސުވާލު އުފެދޭ މިހާރު. އެ ހިސާބަށް މިނިވަންވެފަ މިހާރު މިތިބީ. އާދެ، ރާއްޖޭގެ ތާރީޚު ކޮންމެސް ވަރަކަށް ދިރާސާ ކުރައްވައިފިއްޔާ ކޮންމެ ބޭފުޅަކަށް އެނގިވަޑައިގަންނަވާނެ މިނިވަންކަމަކީ އަޅުވެތިކަމެއްގެ ތެރެއިން ލިބޭ ކަމެއްކަން. އެއީ ގަހެއް ހެދިގެން އޭގަ މޭވާއެއް އަޅާ އެހެން އަޅާ އެއްޗެއް ނޫން. އެއީ ގަދަ މަސައްކަތުން ހިތްވަރާ އެކީގަ ބަޔަކު ކުރި މަސައްކަތަކުން ލިބޭ އެއްޗެއް. ބައެއްފަހަރަށް އެއްޗެއް ހޯދުމަށްވުރެ އެ އެއްޗެއް ދެމެހެއްޓުން އުނދަގޫވާނެ. ޚާއްޞަކޮށް މިނިވަންކަމަކީ ވަރަށް ގިނަ ފަރާތްފަރާތާ ގުޅުން ހުންނަ ކަމެއް. އެ ވަދެގެން އެއާ ދޮރުން ނިކުމެގެން ދިޔުން ވެސް ފަސޭހަ އެއްޗެއް މިނިވަންކަމަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މިހިސާބަށް އާދެވި ތިބިއިރު ޤަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ، މިނިވަންކަމަކީ އަޅުގަނޑުމެންގެ އިސްވެދިޔަ ކާބަފައިން ނުވަތަ އަޅުގަނޑުމެންގެ ކުރިއަށް ތިބި، ވޭތުވެގެން ދިޔަ ބަޠަލުން އަޅުގަނޑުމެންނަށްޓަކާ ހޯއްދަވާ ދެއްވާފައި ވަރަށް އަގުބޮޑު ނިޢުމަތެއްކަން. މި ނިޢުމަތުގެ އަގު އަޅުގަނޑުމެންނަށް ވަޒަން ކުރަން ނޭނގޭ ހަމަ ހުސްއެކަނި ސަބަބަކީ އަޅުވެތިކަމުގެ ރަހަ ދެކިފަ ނުވާތީ. އަޅުވެތިކަމުގެ ރަހަ އަޅުގަނޑަށް ފެނުނު ނަމަ، އޭގެ ހުރި ހިތިކަން އަޅުގަނޑަށް އެނގުނީސް. ކޮންމެސް ވަރަކަށް އަޅުގަނޑަށް ވިސްނާލަން، މިސާލެއްގެ ގޮތުން އެއްޗެއް ދަންނަވާކަމަށް ވަންޏާ، ތަފާތު ދީންތައް އޮންނަ ތަންތަނުގަ، މިސާލަކަށް އިސްލާމުންގެ މިސްކިތެއް އެނޫން ދީނެއްގެ ބަޔަކު ވެސް ތަޅާލާފަ، އެތާގެ އެމީހުން އަޅުކަން ކުރާ ފައްޅިއެއް އަޅާތަން ބަލަން އެ މުސްލިމުން ތިބޭނީ ކޮންކަހަލަ ހިތަކާގެންތޯ؟ އެކަހަލަ ކިތަން ހާލަތު އަންނާނެތޯ އަޅުވެތިކަމެއް އޮވެއްޖެއްޔާ؟ އެހެންވީމަ އެކަހަލަ އެތައް ކަމަކުން އަޅުގަނޑުމެންނަށް ސަލާމަތްކަން ލިބި، އަމާންކަން ލިބުނު ކަމަކަށް އަޅުގަނޑު މިނިވަންކަމޭ މި ކިޔަނީ. އެހެންވީމަ އެ މިނިވަންކަން އެގޮތަށް ހޯއްދަވާ ދެއްވާ، އަޅުގަނޑާ ހަމަޔަށް ގެނެސް ދެއްވާ، މިއަދާ ހަމަޔަށް 50 އަހަރު އެކަމަށް ވޭތުވެގެން ދިޔާމަ، މިއަދު އަޅުގަނޑުމެން ދެން ހިންދަމާލަން ތިބި މީހުންގެ ކޮނޑުގަ އެޅޭ ވަރަށް ބޮޑު ޒިންމާއެއް އެބައޮތް. އެއީ އެކަން ދެމެހެއްޓުން. އެކަން ގެއްލިގެން ނުދާނެ ގޮތަކަށް ވިސްނުން. އެ ވިސްނުމުގަ އެކި ބޭފުޅުންގެ ޚިޔާލުފުޅާ އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް ތަފާތުވުމަކީ އިންސާނީ ޠަބީޢަތް. އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީގަ އެބަހުރި އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ މިންގަނޑުތަކެއް، އަޅުގަނޑު ހިފަހައްޓަން ޖެހޭ އަގުތަކެއް، އަޅުގަނޑު ސަމާލުކަން ދޭން ޖެހޭ ކަންތައްތަކެއް. އެންމެ ފުރަތަމަ އެއްކަމަކީ، އަޅުގަނޑުމެން ވާން އެބަޖެހޭ ޤައުމީ ބަޔަކަށް. ޤައުމީ ބަޔަކަށް ވާން އެބަޖެހޭ އަޅުގަނޑު މި ދަންނަވަނީ، ކުރިމަތިވާ މައްސަލައެއްގަ ފަރުދީ ފެންވަރުން ވިސްނާފަ، ތިމާޔަށް މިވަގުތު އޮތް އެންމެ ލާބަހުރި ގޮތަކީ މިއީކަން އެނގުނީމަ، އެގޮތަކަށް ކަންތައް ކުރަން އޭނާ ޢަމަލީ ގޮތުން ކުރިމަތިލުމުގެ ކުރިން އޭނާ ވިސްނާލަން އެބަޖެހޭ، މިކަން މިގޮތަށް ކުރީމަ ޤައުމީ ފެންވަރެއްގަ ނިކުންނާނެ ކޮންކަހަލަ ނަތީޖާއެއްތޯ؟ އެޔަށް ވިސްނާވަޑައިގަތުމަށް ފަހު، އޭނަ އިސްކުރަން ޖެހޭނީ އޭނައަށް އެ ލިބޭ ވަގުތީ ކުޑަކުޑަ ފައިދާއަކަށް ވުރެ، ޤައުމަށް އޭނަ ލިބިދާނެ ގެއްލުމަކުން ސަލާމަތްވެ، ލިބިދާނެ ފައިދާއަކަށް މަގުފަހިވާނެ ގޮތަށް އެކަން ކުރުން. އެއީ ޤައުމީ މީހަކަށް ވުމުގަ ކޮންމެ މީހެއްގެވެސް މި ޒިންމާ އެބައޮތް. އެއީ ވަކި ވެރިކަމެއް ހުންނެވި ބޭފުޅަކަށެއް، ނުވަތަ ވަކި މަޤާމެއް ހުރި ބޭފުޅަކަށް އޮތް ކަމެއް ނޫން. ކޮންމެ މީހަކަސް އެކަން އެބައޮތް. ދެން ދެވަނަ ކަމަކީ، އަޅުގަނޑު އެބަ ޖެހޭ ވަރަށް އިޚްލާޞްތެރިކަމާ، ތެދުވެރިކަމާއެކީ އަޅުގަނޑުމެންނަށް ކުރިމަތިވާ ޒިންމާތައް އުފުލަން. އެއީ ވެސް އަޅުގަނޑުމެން ހަމަ މިކަން ދެމެހެއްޓުމަށްޓަކާ ހުރިހާ ކަމެއްގަސް މިނިވަންކަން އޮންނާނެ. މީގަސް ހަމަ ނެތް ވަކި ފެންވަރެއް. އިނގޭތަ؟ ވަކި ފެންވަރެއް ނެތް. ކުޑަކުޑަ މިސާލަކުން ދަންނަވާލަން. މާލޭގެ މަގުމަތި. މާލޭގެ މަގުމަތީގެ އެބަހުރޭ ރޮނގު ދަމާފަ ހުންނަ ތަންތަނާ، ނިޝާން ޖަހާފަ ހުންނަ ބޯޑުތައް ހުންނަ ތަންތަނާ، މިކަހަލަ އެތައް ކަންތައްތަކެއް އަޅުގަނޑަށް ފެންނަ އެބަހުރޭ. އެއީ ބޭނުމެއް ހުންނަ އެއްޗެއްކަން އަޅުގަނޑު ގަބޫލު ކުރަންޖެހޭ. އެ ބޭނުމެއް ހުންނަ އެއްޗެއް ކަމަށް އެ ބޭނުން ފުއްދަން އަޅުގަނޑު އެބަ ވިސްނަން ޖެހޭ. ކުލަކުލާގެ އަލިތަކެއް އެބަ ދިއްލި ނިވޭ. އެވެސް ބުނެދެނީ އެއްޗެއް. އެ އެއްޗިއްސަށް އަޅުގަނޑު ހުރުމަތްތެރިކޮށް ހަދަން ޖެހޭ. ވަކި ހިސާބަކަށް ދާއިރު މަގުގެ އެއްކޮޅު ހުރެދާނެ ރަތް ނިޝާނެއް ޖަހާފަ، އަނެއްތާ ހުރެދާނެ ހުދު ތީރެއް ޖަހާފަ، އެ ބުނެދެނީ ވެސް އެއްޗެއް. އެ ހުރިހާ އެއްޗެއްގެ ވެސް އެ ދޭ މެސެޖު ނުވަތަ އެ ބުނާ ވާހަކަ ގަބޫލުކޮށް، އެއަށް އަމަލު ކުރުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. އެއީ ކޮންމެ ކަމެއްގަސް އަޅުގަނޑުމެން ޒިންމާއެއް އެބައޮތް. މަގު ހުރަސްކޮށްލަން ބޭނުންވާ މީހާ ކަފިހި ހުރަހުގެ މައްޗަށް އަރާގެން 10 މިނެޓް 12 މިނެޓް ވާއިރު، މަގު އެ ހުރަސްކޮށްލާ ދާ ސައިކަލުގަ ތިބޭ މީހުންނަށް އެމީހާ ނުފެންނަ ކަމަށް ވަންޏާ އެއީ ދެރަ ކަމެއް. އެކަންކަން ފެންނަން ވާނެ. ހަމަ އެފަދައިން ދުއްވުމުގަ ވެސް މި އޮންނަ ޤަވާއިދުތަކަށް ޙުރުމަތްތެރިކޮށް ހިތާގެން އެކަން ކުރެވޭ ނަމަ، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މިނިވަންކަމުގެ އުފާ ލިބުނީސް. އަޅުގަނޑު ކުރިން ދެންނެވިން އަޅުގަނޑު މިހާރު މި އަޅުގަނޑު އަމިއްލަ ހަށިތަކުގެ މިނިވަންކަން، އަމިއްލަ މިނިވަންކަން ވެސް ނޭނގެންނެ. އޭގެ ވަރަށް ސާފު މިސާލެއް ނުވަތަ ހެއްކެއް އަޅުގަނޑަށް ދެންނެވިދާނެ. ކިތައް ކުދިންގެ ފުރާނަތޯ ގެއްލިގެން މިދަނީ ދުއްވުން ކޮންޓްރޯލް ނުކުރެވިގެން. މިނިވަންކަން އޮތީމަ ދުއްވަނީ. ރީތި މަގެއް ހައްދަވާ ދެއްވީމަ، އެ މަގުގަ އަޅުގަނޑުމެން ދުއްވަންވީ ކިހާ ވަރަކަށް އަޅުގަނޑު އަމިއްލައަށް ނޭނގެ. މަގު ހެދުންތޯ ކުށަކީ؟ އެހެން ވެގެން ނުވާނެ ދެއްތޯ؟ އެހެންވީމަ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ. ދެން އޮތީ އަޅުގަނޑުމެން ޤައުމަށް ތެދުވެރިވުމުގަ ބޭރުގެ މީހުންނާ މިހާރު އަޅުގަނޑުމެން މުއާމަލާތު ކުރުން މިއޮތީ ވަރަށް އާއްމުވެފަ. ވަރަށް އާއްމުވެފަ. އޭގަ ހަމަ އެ މުއާމަލާތުގެ ތެރޭގަ އެބަ ހުރޭ ހަމަ ވަރަށް ބޮޑެތި އިންވެސްޓްމަންޓް އެ ގުޅިފަ ހުންނަ ކަންތައްތައް. އަދި އެނޫން ސިފަސިފައިގަސް އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބޭ ކަހަލަ މަގުތައް ވެސް އެކި އެކި ޖަމާއަތްތަކުން އެބަހުރި އަޅުގަނޑުމެން މިތާ އުފައްދާ، އަޅުގަނޑުމެންގެ ޤައުމީ ފެންވަރުގެ ނުވަތަ އަޅުގަނޑުމެންގެ އަމިއްލަ ޖަމާއަތުގެ ފެންވަރުގެ ބައެއް ޖަމާއަތްތައް އެހެން ބޭރު ޖަމާއަތްތަކުން އެހީތެރިކަން ހޯދައިގެން ހިންގާ. އެއީ އަޅުގަނޑުމެން ޤައުމަށް ފައިދާހުރި ކަންތައްތަކެއް ހުންނަން. އެހެނަސް އެކަން ކުރުމުގަ އަޅުގަނޑުމެން މުއާމަލާތު ހިންގުމުގަ އަޅުގަނޑުމެންގެ ޤައުމީ، އަޅުގަނޑުމެންގެ ފަރުދީ، އިޖްތިމާޢީ، ސިޔާސީ، އިޤްތިޞާދީ މިނިވަންކަމަށް ހުރަސްއެޅޭ ކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ނުވާނެ. އެހެން ވެއްޖިއްޔާ އަޅުގަނޑުމެންގެ ޒިންމާތަކަށް އަޅުގަނޑުމެންނަށް ބަރާބަރަށް ފަރުވާތެރި ނުވެވުނީ. އޭގެ ނަތީޖާ އަޅުގަނޑަށް ފެންނާނީ، އެއްކަލަ ކާބަފައިން ހޯއްދަވާދޭ މިނިވަންކަން އަޅުގަނޑުމެންނަށް ނުހިފެހެއްޓިގެން އަޅުގަނޑުމެން އަތްދަށުން ދެމިގެން ހިނގާދާނެ ކަމުގެ ހިތިކަން އިނގޭތޯ. އެއީ އަޅުގަނޑު ދެންނެވި މިނިވަންކަން ހިފެހެއްޓުން އެއީ ހޯދުމަށްވުރެ ކުޑަކަމެއް ނޫނޭ، މާ އުނދަގޫ ކަމެކޭ. އަދި މިހާރު އަޅުގަނޑުމެން ކުރިން މިނިވަންކަން ލިބުނު ދުވަސްވަރާ މިހާރާ އޮތް ތަފާތަކީ، އޭރު އަޅުގަނޑުމެން ބޭރުގެ މީހުންނާ މުއާމަލާތު ކުރުމުގަ ދޮރު ވަރަށް ހަނި. އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތުން، ފުދުންތެރިކަމުގެ ގޮތުން، އަދި ބަސްމަގުގެ ގޮތުން. މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ބޭރު ބަހަކުން ވާހަކަ ދައްކާ ނުލާނެ ހަމަ އެއްކުއްޖަކުވެސް ނޫޅޭނެ އިނގޭތޯ. އުމުރުން 50ކަށް އަހަރުގެ ދަށުގެ މީހަކު ވިއްޔާ ހަމަ އިނގިރޭސި ބަހުން ވާހަކަ ނުދައްކާ ހަމަ އެކަކުވެސް ނޫޅޭނެ. އޭގެ މަތީ މީހުން ތިބޭނެ އެތައް ބައިވަރު މީހުންނެއް. އަދި އޭގެ އިތުރަށް މިހާރު ޖަރުމަނު ބަހުންނާ، އިޓަލީ ބަހުންނާ، ޖަޕާން ބަހުންނާ، ޗައިނާ ބަހުންނާ، ހުރިހާ އިސް ބަސްތަކުން ވާހަކަ ދައްކާ އެތައް ކުދިންނެއް މިހާރު ޤައުމުގެ އެބައުޅޭ. އެހެން އެ ހުރިހާ އެންމެނާ މުއާމަލާތު ކުރެވެމުން ދާއިރު، އޭގެ ތެރޭގަ މިދަންނަވާ ކަހަލަ ކަންކަމަށް ސަމާލުކަން ނުދީ މުއާމަލާތު ކުރެވޭ ގޮތް ވެއްޖިއްޔާ، ދެރަ ނަތީޖާއަކާ ކުރިމަތިލާން ޖެހިދާނެ. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މިނިވަންކަން ރައްކާތެރިކަމާއެކީ ހިފެހެއްޓޭނެ، ދެމެހެއްޓޭނެ ކެތްތެރި ޤައުމީ ބަޔަކަށް އަޅުގަނޑުމެން ވުން.